สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทย คลิปนี้จะมีอยู่สี่เซียนดังเด้อค่ะพี่น้อง เดี๋ยวจะอ่านชื่อให้ฟัง จะมีของตาบรรทัดค่ะ ไทยมักหวย เจ๊อุ๋ย อ.น้อยนำโชค สี่เซียนดังค่ะพี่น้อง อ.น้อยนำโชค เจ๊อุ๋ย ไทยมักหวย ตาบรรทัด เห็นอยู่นี่ก็เป็นประวัติของตาบรรทัดล่ะค่ะ วันที่ 16 ที่ผ่านมา 16 เมษา รัฐบาลไทยออก 612 ค่ะ 77 ล่างเนาะ ของเพิ่นเข้าไปตัวเดียวเด้อค่ะ ของตาบรรทัด กราบขอโทษขออภัยเอฟซีหลายๆ ที่เพิ่นติดตามกันรับชมรับฟังไปนำกันเนาะ วันที่ 1 เมษาผัดมาอยู่พี่น้อง สองงวดหลุดงวดหนึ่งเนาะ สองงวดหลุดงวดหนึ่ง เอาติดมามีนาอยู่ตั๊วนี่ เบิ่งก่อนพี่น้อง เข้าบ่ เอาเพิ่นเข้าสองงวดติดทั้งบนทั้งล่างเด้พี่น้อง นั่นเบิ่งเด้อบาดนี่ ของตาบรรทัดเอฟซี นี่เป็นวันที่ 16 มีนาเนาะค่ะ ที่ออก 90 กับ 46 64 ของตาบรรทัด มาทั้งบนทั้งล่างเนาะค่ะ ของตาบรรทัด แล้วก็มาวันที่ 1 เมษาเนาะ แล้วก็มาวันที่ 16 เมษา หลุดไปสองตัว แต่ว่าวิ่งรูดเพิ่นยังเดินอยู่เนาะค่ะ วิ่งรูดทั้งสามงวดอยู่ เอาสามงวดหลุดงวดหนึ่งค่ะ ว่าจั่งใดเอฟซี ตาบรรทัด รัฐบาลไทย เจ๊ตาให้เบิ่งแล้วเด้อค่ะ ประวัติเพิ่นสามงวด 16 มีนา 1 เมษา แล้วก็ 16 เมษาค่ะ เอามาตามต่อไปใหม่ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา เอฟซีตาบรรทัดจับตามอง เตรียมแคปหน้าจอ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แนวทางใหม่วันที่ 2 พฤษภา เพิ่นให้มาแล้ว สามงวดหลุดงวดหนึ่ง สองตัว มาต่อใหม่เนาะค่ะ ตาบรรทัดวิ่งรูดเพิ่นให้มา 2 กับ 0 ค่ะ สามตัว เอ้ย สองตัว สองตัว 23 24 01 02 ค่ะ สามตัวสามหาง 202 024 023 ค่ะ ตาบรรทัด วิ่งเด่น 2 กับ 0 เด่นท่อกันเด้อค่ะ 23 กับ 02 ค่ะ สองตัวเพิ่นเน้นให้ของตาบรรทัด สามตัวค่ะ 202 เน้นหางเดียวค่ะ ไผจะตามต่อ วิ่งรูด สายวิ่งสายรูดของตาบรรทัดสามงวดเด้อค่ะ ยังบ่ทันหลุด ยังไม่หลุด พิจารณาซ่อม สายวิ่งสายรูด เอฟซีของตาบรรทัด แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นวันที่ 2 พฤษภา ไผจะไปนำตาบรรทัดก็มาค่ะ แคปหน้าจอไว้เนาะ กราบขอบบุญขอบคุณเอฟซีหลายๆ ค่ะ ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตาเนาะค่ะ อ่านชื่อไปแล้วสี่เซียนดังก็มาค่ะ มักของผู้ใดชอบของผู้ใดก็จัดของผู้นั้นเนาะ แคปหน้าจอไว้ไปลุ้นลอตเตอรี่กัน ไทยมักหวยค่ะ วันที่ 16 ที่ผ่านมา เพิ่นก็เข้าไปวิ่งรูดตัวหนึ่งอยู่เนาะ สองตัวมาหนึ่งตัวค่ะ มา 77 ล่าง 612 สามตัวบน รัฐบาลไทย 16 เมษาที่ผ่านมาค่ะ สายวิ่งสายรูดตัวนี้ มาเบิ่งงวดที่ โอ บ่มีค่ะ นี่บ่ได้เก็บไว้ ไทยมักหวย สองงวดค่ะ เจ๊ตาให้เบิ่ง มาแต่วิ่งรูด สองตัวมาหนึ่งตัว กราบขอโทษขออภัย สองตัวเพิ่นบ่เดินเลยพี่น้อง สองตัวไม่มาไม่เข้าเนาะค่ะ กราบขอโทษขออภัยเอฟซีหลายๆ มาต่อใหม่ค่ะ ไทยมักหวย วิ่งเพิ่นให้มา 6 กับ 0 ค่ะ สองตัวสี่หาง 60 61 02 03 ค่ะ สามตัว 602 061 วิ่งค่ะ เพิ่นเด่นท่อกันเด้อ 6 กับ 0 สองตัว 06 กับ 03 ค่ะ สามตัวหางเดียว 061 ค่ะ 061 เน้นหางเดียวค่ะ ไทยมักหวย เอา เอฟซีไทยมักหวย มีไผชอบไผมักแนวทางใหม่ของเพิ่น 2 พฤษภากะ แคปหน้าจอไว้ค่ะ พิจารณา เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขทุกตัวเป็นเพียงแนวทาง รับชมรับฟังเป็นเพียงแนวทางเด้อค่ะพี่น้อง มีเข้ามีหลุด คันเข้ามาเฮาตามเฮาได้ เฮาโชคเฮาหมานก็ดีใจนำค่ะ คันแนวทางของหลายๆ เซียน บางเทื่อบ่เข้าเนาะ งวดใดบ่เข้าบ่มาก็กราบขอโทษขออภัยเอฟซีหลายๆ ที่เสียสละเวลาเข้ามาติดตามรับชมรับฟังเนาะค่ะ มาลุ้นมาเป็นกำลังแรงใจให้ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อ แคปหน้าจอยังพี่น้อง แคปหน้าจอของไทยมักหวยยัง คันแคปแล้วก็ไปต่อเนาะ แคปไว้ลุ้นกันต่อ รัฐบาลไทยค่ะ ไปต่อ เป็นของเจ๊อุ๋ยค่ะ เจ๊อุ๋ย ของเจ๊อุ๋ย วันที่ 16 เมษาที่ผ่านมาเด้อค่ะ เจ๊อุ๋ย วันที่ 16 เมษาที่ผ่านมา รัฐบาลไทยเพิ่นเข้าไปสองตัวเดียว สองตัวไม่มาเนาะค่ะ สองตัวมาหนึ่งตัว ออก 612 ค่ะ สามตัวบน 77 ล่าง รัฐบาลไทยที่ผ่านมา เอามาเบิ่งงวด อีกงวดหนึ่งพี่น้อง อีกงวดหนึ่ง สายวิ่งสายรูดค่ะ วิ่งรูดเพิ่นเข้าทั้งสองงวดเนาะ งวดละตัว แต่กราบขอโทษขออภัย สองตัวบ่เดิน จับคู่บ่เข้าเด้อค่ะ บ่มี ขออภัยแทนเจ๊อุ๋ยหลายๆ ค่ะ ไม่มาไม่มีสองตัว เอามาตามต่อไปใหม่ 2 พฤษภาค่ะ 2 พฤษภาเจ๊อุ๋ยให้มา รัฐบาลไทยวิ่ง 0 กับ 6 ค่ะ สองตัวสี่หาง 04 03 65 64 ค่ะ สามตัวสามหาง 064 603 060 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน วิ่ง 0 กับ 6 เด่นเท่ากัน สองตัวเน้น 03 กับ 64 ค่ะ สามตัว 060 หางเดียวค่ะพี่น้อง ของเจ๊อุ๋ย ไผจะตามต่อกับเพิ่นก็พิจารณาแคปหน้าจอไว้เนาะค่ะ เป็นเพียงแนวทางเนาะ แคปหน้าจอไว้ไปพิจารณา ชอบก็จัด ขัดก็ผ่าน พิจารณาหยิบจับลอตเตอรี่กันไว้เนาะค่ะ ถ้าเฮาชอบเนาะพี่น้อง เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ ลงให้ก่อน 1 วัน รัฐบาลไทยค่ะ ของเจ๊อุ๋ย จะตามต่อก็แคปหน้าจอ แคปหน้าจอไปกับเพิ่นเนาะค่ะ แคปแล้วก็มาไปต่อเป็นของใคร แคปของเจ๊อุ๋ยแล้วมาไปต่อค่ะ ไปต่อรัฐบาลไทย อ.น้อยนำโชค วันที่ 16 เมษาที่ผ่านมาค่ะ อ.น้อยนำโชคค่ะพี่น้อง อ.น้อยนำโชค รัฐบาลไทยออก 612 ค่ะ สามตัวบน 77 ล่างค่ะ ของ อ.น้อยนำโชคเข้าไปสองตัวมาหนึ่งตัว เข้าไปสองตัวเดียวนะ สายวิ่งสายรูดพี่น้อง วิ่งรูดเพิ่นเข้าตัวหนึ่งค่ะ เป็น 2 บน 2 บน สองตัวเพิ่นบ่มีค่ะ จับคู่บ่เข้าบ่มา หลุดสองงวดค่ะ สองตัวของ อ.น้อยนำโชค หลุดแล้วหลุดเลย เก่าหลุดไปใหม่มาค่ะ มาต่อกันวันที่ 2 พฤษภาเนาะพี่น้อง เก่าหลุดไปใหม่มาแล้ว เอา เอฟซีของ อ.น้อยนำโชคค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อกับเพิ่น 2 พฤษภา เจ๊ตาลงให้ก่อน 1 วันเด้อค่ะ แคปไว้แล้วก็เอามาเบิ่งพิจารณา ถ้าชอบก็ไปหยิบจับลอตเตอรี่กันไว้ได้เนาะ ถ้าชอบ บ่ชอบก็ผ่านไปเนาะค่ะ อ.น้อยนำโชควิ่งรูดเพิ่นให้มา 4 กับ 5 ค่ะ สองตัวสี่หาง 45 46 50 51 สามตัวค่ะ 450 542 542 ค่ะนะ 546 ค่ะ 546 วิ่งรูดเพิ่นเด่น 4 ตัวเดียวค่ะ รอง 5 เน้น 45 กับ 50 ค่ะ สามตัวเน้นหางเดียว 450 หางเดียวค่ะพี่น้อง พิจารณาซ่อมเบิ่งเอา ของ อ.น้อยนำโชคค่ะ รัฐบาลไทย 2 พฤษภาเนาะค่ะ ว วันที่ 1 วันแรงงานบ่ออก ไปออก 2 พฤษภาค่ะ กราบขอบบุญขอบคุณอ้อน้อยนำโชคหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง ขาดบ่ได้ก็ FC เก่า FC ใหม่ค่ะ ที่เข้ามากดไลค์กดแชร์กดติดตาม มากดหัวใจให้ แล้วก็มาคอมเมนต์เนาะค่ะ แนะนำเจ๊ตาเข้ามาได้ มีหยังเพิ่นก็บอกเจ๊ตามา คือพี่คือน้องเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ เจ๊ตาเขียนผิดเว้าผิด เฮ็ดอันใดผิดไปก็กราบขอโทษขออภัย ติเพื่อก่อกะน้อมรับทุกคำติชมค่ะ กราบขอบพระคุณพี่น้องหลายๆ คลิปนี้ขอให้โชคดีกับรัฐบาลไทยวันที่ 2 พฤษภาค่ะ มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ